అని గోదావరి పెరుగుతుంది. మరి ఎవరు వాటి వాళ్ళ సామాన్లు చదువుకొని మరో సైడ్కి వెళ్ళిపోవచ్చు. పంతులు గారికి నా పేరు బాగా గుర్తుంది. పుష్కరాల్లో గంగా స్నానానికి గంగమ్మను చూడడానికి పుణ్యం కోసం చాలామంది ఎక్కడెక్కడో వచ్చారు. రాజమండ్రి వాసులందరూ ఆదుకున్నారు. పుణ్యం అంటే పుష్కర స్నానమే కాదండి, వరదల్లో చిక్కుకున్న ప్రతి వాళ్ళు నా అన్న వాళ్ళని ఆదుకుంటే అది అసలైన పుణ్యం. అది పుణ్యం మాట దేవుడు ఎరుగు. ఒక ప్రాణాన్ని రక్షించి చూడండి, ఆ ఆనందం ఎంత ఆనందంగా ఉంటుందో. పోలీసులకి ఆర్మీ వాళ్ళకి నా ఒక్క ధన్యవాదములు తెలుపుకుంటున్నాను. మీకోసం ఎంత చెప్పినా తక్కువే. గోటాలకి మంచి రోజులు వచ్చాయి. గోటాలకి గోదావరి వచ్చేసి ఇలా ఉంది. చూస్తారు కదా. ఆగిపోతుంది. రాజమండ్రి ధవళేశ్వరం వచ్చామండి పిల్లలు. కాటన్ తోర అనమాట. బ్యారేజ్ చూద్దామని వెళ్తున్నాం. కాటన్ తోర కట్టారు బ్యారేజ్ అనమాట. చూడడానికి వెళ్తున్నాం. బంద్ చేస్తారు, నడుచుకుంటూ వెళ్ళాలన్నమాట. వీడియో కోసమని నడుచుకుంటూ వెళ్తాను నేను ఇప్పుడు. అయ్యండి మీకు కనిపిస్తున్నారు లేదో, అక్కడ ఆఫ్ చేశారు. పోలీసులు కూడా బందోబస్తు చేశారన్నమాట. ఎందుకంటే తుంటరేదోళ్ళు ఉంటున్నారు కదా, వాళ్ళు పైనుండి దూకడాలు చేయడాలు ఇలాంటివి చేస్తున్నారు. అందుకనే వాళ్ళు బంద్ చేస్తున్నారు అన్నమాట. వాళ్ళు చేసేది కూడా మంచిదే, కాకపోతే చాలా దూరం నడిచి వెళ్తున్నాను నేను. ఇదిగోండి నడుస్తున్నాం మేము. దారంతా కోతులు, భయం. ఇదిగోండి కోతులు. జనం ఉన్నారు కదా, పర్వాలేదు వెళ్ళిపోతున్నాం. అందరూ తిరిగి వచ్చేస్తున్నారు, జనాన్ని వెళ్ళనివ్వట్లేదని. చూద్దామండి, ట్రై చేస్తాం. కానీ ఏంటంటే చాలా భయం ఉండట్లేదు. పిల్లలు ఎవరు జాగ్రత్తగా ఉండట్లేదు. ఇంకా పిల్లల కోసమని బందోబస్తు చేస్తాం. ఇవ్వండి బ్యారేజ్ వాటర్ వదిలేడు, చూడండి ఎలా వస్తుందో బ్యారేజ్ నుండి. ఇవ్వండి కాటన్ తరది లోపలికి అనమాట. అది చూడండి ఎంత బాగుందో. ఇదిగోండి ఇది కాటన్ ధర మ్యూజియం అనమాట. లోపలికి వెళ్దాం కానీ ఇప్పుడు వెళ్ళనివ్వరు. అమ్మమ్మ
వెళ్ళేవారు లోపలికి. ఇదిగోండి ఆయన వాడే సామాన్లు అవి ఇక్కడుండి బ్యారేజ్ కట్టారనేసి అంటారన్నమాట. బాగుండి బ్యారేజ్ కనబడుతుంది. ఇదిగోండి బ్యారేజ్ కాడికి వచ్చాను, చూపిస్తాను వాటర్. ఇప్పుడు చాలా గంగమ్మ తల్లి చాలా ఫోర్స్గా ఉంది. ఆ తల్లికి ఒకసారి ఇదిగోండి చాలా పూర్తి మీద ఉంది. అందరూ ఒకసారి గంగమ్మ తల్లికి దండం పెట్టుకోండి. సరే ఇక ఆఫ్ చేస్తున్నారు, వెళ్ళనివ్వట్లేదు. ఇంకా వెళ్ళడానికి లేదు అంటే పరిస్థితి బాగాలేదు ఇక్కడ, అందుకోసం అని వెళ్ళనివ్వట్లేదు. ఇదిగోండి అక్కడికి వెళ్దాం అనుకున్నాను. ఆ చివరికి గంగమ్మ మొత్తం కనబడను, మరి కనబడిన తీయనివ్వట్లేదు పోలీసులు. ఇవ్వండి ఇక్కడ జనాన్ని ఆఫ్ చేశారన్నమాట. అంటే ఆయన ఆఫ్ చేయడం కూడా మంచిది, ఎందుకంటే జనాలు అసలు వినట్లేదు. ఫోటోలు గిటోల్లో ఉంటున్నారు కానీ ప్రాణాలు భయాలు లేవు అసలు పిల్లలకి, దానికోసం ఆఫ్ చేస్తున్నారు. ఇదిగోండి రాజమండ్రి గౌతమి ఘాట్ ఇది. ఇదిగోండి వెళ్ళడానికి లేదు. ఇగో స్వామివారిని చూడండి, వాటర్ లాకంటే అవన్నీ వేసారన్నమాట. గంగమ్మ తల్లి శతకోటి నమస్కారాలు తల్లి, అందరిని కాపాడమ్మా. చాలామంది నష్టపోతున్నారు. ఇసుక బస్తాలు అలా వేసారన్నమాట. అదే ఇక్కడ కళ్యాణ మండపం, పక్కనే కళ్యాణ మండపం. కళ్యాణ మండపం కూడా ఇదిగోండి కళ్యాణ మండపం ఇది. ఇదిగోండి రాజమండ్రి గోదావరి రోడ్డు దగ్గర మార్కండేశం గుడి. చాలా మస్తుగా పూజలు అవుతాయి అన్నమాట ఇక్కడ కూడాను. లోపల చాలా గుళ్ళు ఉంటాయి, మొత్తం దేవుళ్ళన్నీ లోపల ఉంటారు. ఈ పక్కనే ఇదిగోండి ఇప్పుడు ఇక్కడ గోదావరి అన్నమాట. చూసారా, చూడండి చూడలేని వాళ్ళందరూ కూడా చూస్తారని నేను తీస్తున్నాను. నేను అందరూ కూడా దండం పెట్టుకోండి గంగమ్మని, అందరినీ చల్లా చూడండి అని దండం పెట్టుకోవాలి. చూడండి జనం వచ్చి చూసి వెళ్ళిపోతున్నారు అలాగా. చెట్టు చూసారా, సగం ములిగిపోయింది అన్నమాట చెట్టు. చాలా పెద్ద వృక్షం ఇది, చూడండి చాలా పెద్దదన్నమాట. నా చిన్నప్పటి నుంచి చూస్తున్నాను, అంతకుముందు ఎంతవరకు ఉందో తెలీదు. చూద్దాం, పక్కకి వెళ్దాం, చూద్దాం కనిపిస్తుంది లేదు. మూసారు పార్కులు అన్నీ మొత్తం మూసారు అన్నమాట, క్లోజ్ మొత్తం. ఇంకా గంగమ్మ రోడ్డు కంటేసిందండి, ఇంకొంచెం అయితే బయటకు వచ్చేస్తుంది ఊర్లోకి. గంగమ్మకి అందరూ కూడా దండం పెట్టుకుని అందరూ చల్లగా ఉండాలని. గంగమ్మ పలాన్ని తొక్కుతుంది చూడండి, గోదావరి ఎంత ఫుల్గా ఉందో. గోదావరి రోడ్డున ఇవన్నీ చెట్లు అనమాట, మొత్తం అగండి ఉలిపోయాయి అనమాట. పోలీసులు కానీ ఎక్కడికక్కడ అస్సలు వెళ్ళనివ్వట్లేదు, చాలా జాగ్రత్తగా ఉంటున్నారు కాబట్టి ఇంకా చాలా మటుకు మనం సేవ్ అవుతున్నాం అనమాట వాళ్ళ వల్లే. లేదంటే కుర్రోళ్ళు రెచ్చిపోతున్నారు అన్నమాట, సెల్ఫీలు ఇవి అవి అనుకుంటూ. ఇదిగోండి ఇది ఇక్కడ నుండి ఇదంతా మార్కండేశం రేవు అనమాట. ఇదిగోండి చూసారు బ్రిడ్జి అయితే, బ్రిడ్జి ఇంకేమి స్తంభాలు కనబడతలేదు ఇంకా. గంగమ్మ తల్లి పర్వాలేదు తొక్కుతుంది. అమ్మ శాంతించమ్మ తల్లి. ఇవ్వండి బ్రిడ్జి చూడండి, ఇక్కడో బ్రిడ్జి అక్కడో బ్రిడ్జి. ఇదిగోండి రోడ్డు ఇది. మెట్లు కింద వరకు మెట్లు ఉంటాయి, మెట్లు కూడా మిలిగిపోయాయి అనమాట. ఇదిగోండి ఎక్కడికక్కడ ఆగుతున్నారు, వీళ్ళందరూ ఆఫ్ చేస్తున్నారు అనమాట. ఇదిగోండి ఈ పార్క్ అంతా వెలువెళ్ళి ఆడిపోతుంది. సాయంత్రం అయ్యేటోడికి జనం అంతా ఇక్కడే ఉంటారన్నమాట. ఇదిగోండి సమ్మర్ వచ్చిందంటే అందరూ ఇక్కడే కూర్చుంటారు, ఒక్క పెట్ట మనిషి లేరు, లాకేసారు. ఇదిగోండి సముద్ర రోడ్డుని, గోదావరి రోడ్డుని ఇలా పార్క్ అంటే సాయంత్రం సమ్మర్లో ఎలా ఉంటుందో ఒకసారి ఊహించుకోండి మీరు. అసలు లోపలికి వెళ్ళినకంటే రాకలు వేస్తారు. ఇదిగోండి
మార్కెటేశ్వర ఏమన్నమాట ఇది వచ్చాం. మొత్తం మునిగిపోయాయి. చూడండి అక్కడ చెట్లు గుళ్ళు ఎన్నుండి గుళ్ళు కూడా మునిగిపోయి. ఇవ్వండి సరస్వతి ఘాట్ మొత్తం ఎక్కడికక్కడ వెళ్ళనివ్వట్లేదు, మూసేసారన్నమాట. ఇవ్వండి ఎక్కడికక్కడ లోపలికి వెళ్ళనివ్వట్లేదు, ఎందుకంటే ఫోటోలు తీయడాలు దూకడాలు ఇలాంటివి చేస్తున్నారు అన్నమాట పెంకి పిల్లలు. అది దాని మూలంగా జనాన్ని కంట్రోల్ చేయలేక ఇంకెక్కడికక్కడ ఆఫ్ చేసేస్తున్నారు అన్నమాట. ఇవ్వండి ఎక్కడ వెళ్ళనివ్వట్లేదు జనాన్ని. ఇవ్వండి వాటర్ వచ్చేస్తుంది, రోడ్డు మీదకి వచ్చేస్తుంది. ఇసుక బస్తాలు వేశారు చూసారా, గంగమ్మ తల్లి మొత్తం ఫుల్ అయిపోయిందన్నమాట. అవసరం సైడ్కి వెళ్ళి చూస్తాం, వెళ్ళనిస్తారేమో మరి. ఇక బ్రిడ్జి స్తంభాలు చూసారా, ఇంకొంచెం అయితే బ్రిడ్జి ములుగుతుంది. ఇగో చూడండి, ఇగోండి గంగమ్మ మొత్తం ఫుల్గా వచ్చింది చూసారు. రోడ్డు ఇగో ఇది రోడ్డు. ఇగోండి జనాలందరూ ఇక్కడే చూస్తున్నారు. ఇక అసలు వెళ్ళనివ్వట్లేదు, ఇంకా జనాలందరూ ఇలా వచ్చి వెళ్ళిపోతున్నారు. ఇక్కడే అసలు లోపలికి వెళ్ళనివ్వట్లేదు. వెళ్ళనివ్వకపోవడం మంచిదండి, ఎందుకంటే వీడియోలు మాట దేవుడు ఎరిగింది కానీ ప్రాణాలకు నష్టం అవుతుంది. చూద్దాం, పక్కకి వెళ్దాం, చూద్దాం కనిపిస్తుంది లేదా. మూసారు పార్కులు అన్నీ మొత్తం మూసారు అన్నమాట, క్లోజ్ మొత్తం. ఇంకా గంగమ్మ రోడ్డు కంటేసిందండి, ఇంకొంచెం అయితే బయటకు వచ్చేస్తుంది ఊర్లోకి. బాబా గుడి గోదావరి పక్కనే ఆంజనేయ స్వామి గుడి. ఇది ఇగోండి పుష్కర్ ఘాట్ ఇక్కడ కూడా గేట్లు వేస్తారు. ఇగోండి అంటే గంగమ్మ తల్లి అలా ఉంది, మరి గేట్లు వేసారంటే వేయాలి కదా. ఇగోండి పుష్కరాల ఘాట్ దగ్గర శివుడి గుడి, పైన పెద్ద శివుడు అనమాట. చాలామంది రాజమండ్రి చూడలేదమ్మా అని అంటుంటారు అన్నమాట. పుస్తకాల్లో మటు చాలామంది వచ్చారు, ఇంకా చాలామంది చూడలేదు అంటున్నారు. చూడండి కనులు ఎందుకు ఉంటుంది, చాలా బాగుంటుంది. ఇది పుష్కర్ ఘాటు. ఇంకా చూడండి వంతిన చక్కగా నిండిపోయింది పుల్లిగాను.
ఈ లోపల వెళ్తే గేట్లు వేస్తారండి, వెళ్ళడానికి లేదు. లోపలంతా గుళ్ళు ఉన్నాయి, అవి కూడా మునిగిపోయి ఉంటాయి. గంగమ్మ తల్లి పైకి వచ్చేసింది చూడండి. లోపలికి వెళ్తే లోపలన్నీ చాలా ఉన్నాయి గుళ్ళు. పుష్కర్ ఘాట్ దగ్గర పుష్కరాల్లో కట్టారన్నమాట పెద్ద విగ్రహం, శివుడి విగ్రహం చూడండి. కింద అంతా చుట్టూ వాటర్ వస్తుంది అనమాట. పుష్కరాల్లో జనం ఎక్కువ ఉంటారండి, వెళ్ళలేదు కదా, అప్పుడు చుట్టుపక్క వాటర్ పడుతుంటుంది, అక్కడ స్నానం చేస్తారన్నమాట. అంటే ఆ గంగమ్మ వాటరే వస్తుంటుంది ఇక్కడికి. ఇదిగోండి గేట్లు వేసారన్నమాట. చూసారు ఎంత దూరం వేశారు, బందోబస్తు చాలా బాగా చేశారు. ఇదిగోండి చూసారా, పోలీసులు లోపలికి వెళ్ళకుండా కాపలా.